హాయ్ గైస్, వెల్కమ్ టు ఎగ్జాటిక్స్ పెట్స్ తెలుగు. గైస్, ఈ వీడియోలో వచ్చేసి మన దగ్గర అయితే బర్డ్స్ అనేవి ఫుల్లీ టామెడ్ అయిన స్మాల్ కొన్ని బర్డ్స్ అయితే ఉన్నాయి. సో ఈ బర్డ్స్ అనేవి చాలా అంటే చాలా ఫ్రెండ్లీగా ఉంటాయి. సో ఎక్కువ హ్యూమన్కి అయితే అటాచ్ అయితే అవుతాయండి. సో మన హ్యాండ్ ఫీడ్ చేయడం వల్ల వీటికి ఎక్కువ స్ట్రెస్ పెట్టకుండా చాలా కూల్గా అనేది వీటిని ఫీడ్ చేస్తూ ఉంటే అవి కూడా అంతే ఎంజాయ్గా చేస్తూ ఉంటాయి. సో ఇలాంటి బర్డ్స్ అనేవి మన దగ్గర చాలానే ఉన్నాయి. ఎవరికైనా ఇట్లా ఫ్రెండ్లీ టామ్డ్ బర్డ్స్ పెంచుకోవాలనుకున్నట్లయితే ఇక్కడ చూపిస్తున్న నెంబర్కి కాల్ చేయండి. అలాగే మన పేజ్